దానికి దవాఖానకు పోయి టోకెన్ తీసుకొని డాక్టర్కు చూపించుకోవాలనా? ఏ మెడికల్ షాప్కు పోయినా అన్న గా మంది అంటే ఇస్తాడు, తెచ్చి వాడుకుంటే కథం. నువ్వు ఆగు, ఊకుకే డాక్టర్ డాక్టర్ అంటావు. అప్పుడు పోయినప్పుడు రాసియలేదా గా మందులే మళ్ళా తెచ్చుకొని వేసుకునేదానికి ఫీజు దండగా అని అంటుంటారు. కానీ డాక్టర్లు రాసిన మందులే గిట్ల కాబట్టే. నీ అవ్వ గింత అన్నాలం ఉంటాదిరా. అరే పోరలు దాగే దగ్గు మందులో ఇషమసొంటి కెమికల్స్ ఉన్నాయట. మధ్యప్రదేశ్ రాష్ట్రంలో 12 మంది పిల్లలు కాలం చేస్తే మస్తు మంది సుస్తైండ్రు. ఈ మందు రాసిన డాక్టర్ను అరెస్ట్ చేసిండ్రు. అమ్ముతున్న మెడికల్ షాప్ల పని పడతాన్రు ఆఫీసర్లు. దొరికినట్టు పట్టుకపోయిండ్రు పబ్లిక్ చేతులకు పోకుండా. ఈ మందు తయారు చేసిన కంపెనీ తమిళనాడులుంటే ఆళ్ల మీదగిన కేసు అయింది. రాజస్థాన్ రాష్ట్రంలో సుత పోరల పానాలు ఖరాబ్ అయ్యేటోరకు గీ దగ్గు మందు మొత్తం బంద్ చేసింది సెంటర్ గవర్నమెంట్. టెస్టులు చేస్తే అడ్డమైన కెమికల్స్ కలిపిండ్రని తేలిందట. మరి మన తెలంగాణలో గిన బ్యాన్ చేసినామన్నాడు ఆరోగ్య శాఖ పెద్ద ఆఫీసర్. ఆ సిరప్స్ కానీ మన రాష్ట్రంలో లేవు. ఒకవేళ ఆ కూల్ డ్రింక్ సంబంధించిన పేరు గల సిరప్ బాటిల్ ఎక్కడైనా ఉంటే దయచేసి మన జిల్లాలలో డ్రగ్ ఇన్స్పెక్టర్స్ ఉంటారు, వారు తగు యాక్షన్ అనేది వాళ్ళు తీసుకుంటారు. చిన్న పోరలకు చూస్తైతే మంచి డాక్టర్కు చూపియండ్రి కానీ మీరే డాక్టర్ లెక్క ఫీల్ అయి మెడికల్ షాప్కు పోయి దగ్గు మందు కొనకరాకుండ్రి జరా.